ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 10 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันเดือนยี่เหนือ ขึ้น 6 ค่ำ เดือนยี่ขึ้น 6 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ เข้ามาสู่สัปดาห์ตี้สองของเดือนพฤศจิกายน พุทธศักราช 2564 ขณะนี้เวลาตี 5 กับ 15 นาที หลายท่านหลายคนก็ตื่นมาตั้งแต่ตี 3 ตี 4 บางท่านก็ก่ำลังตื่นมาจับเวลาปอดี บางท่านก็ก่ำลังนอนอยู่ นอนฟังตั้งแต่เจ๊า ขวายแถมน้อย แจ้งแถมน้อยก็ก้อยลุกมา ก็บ่เป๋นหยังเน่อ เอาความสะดวกสบาย เจ๊านี้ต๋ามพยากรณ์อากาศก็อากาศจะแจ่มใสเป๋นส่วนใหญ่ ตะวันก็จะขึ้นประมาณ 6 โมงเกิ่ง อุณหภูมิ ณ เวลานี้ 23 องศา ตี้ปากตางเจริญ แล้ววันนี้อุณหภูมิสูงสุดก็ 28 องศา ก็บ่เถิง 30 อากาศค่อนข้างจะดี บางพื้นที่ก็จะมีฝนตก ฝนตี้จะตกในช่วงนี้ก็คงจะเป๋นฝนปลายฝนต้นหนาว ฝนตี้ตกพวมกับเดือนยี่ ก็ตึงมี ญาติโยม ปี๋ก่อนๆ ก็ตึงมี บางตี้นี่ตกหนัก อย่างเวียงป่าเป้าตะวานี่ฝนตกจัดหนัก เมื่อเจ๊านี้ก็คงจะหนาวเย็น ญาติโยมก็ฮักษาสุขภาพกั๋น มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา แต่กี้อู้เถิงเรื่องวัน ก็คือวันปุ๊ดก๋างสัปดาห์ แล้วก็สัปดาห์ตี้สองของเดือนพฤศจิกายน แล้วก็มาอู้เถิงเรื่องเวลาว่าตี 5 15 นาที ทุกวันทุกวันเฮาก็จะมาอู้กั๋นในเรื่องของเวลา เมื่อเจ๊าอรุณสวัสดิ์ เมื่อค่ำก็ราตรีสวัสดิ์ เมื่อเจ๊ามาอย่างวันนี้ เจ๊าวันปุ๊ด เฮาก็สวัสดีกั๋นยามเจ๊า เมื่อค่ำมืด เฮาก็มาราตรีสวัสดิ์ ก็คือเกียมตี้จะเข้านอนพักผ่อน แต่ว่าวันตี้ 9 เฮาก็พักผ่อนกั๋นตลอดทั้งคืน เมื่อเจ๊านี้ตื่นมาก็เป๋นรุ่งอรุณวันใหม่ แต่ว่าวันตี้ 9 ก็เป๋นวันเก่าของวันนี้ แล้ววันนี้ก็จะเป๋นวันเก่าของวันพูก ตี้ได้อู้ได้กล่าวอย่างนี้ ก็เปื้อตี้ว่าหื้อเฮาตังหลายตั้งอยู่ในความประมาท คือวัย วัยได้แก่ความเสื่อมของร่างกาย ความเสื่อมของร่างกายนี่ เป๋นอาก๋านตี้มีอยู่ทุกขณะ ภาษาบาลีว่า วยะ เฮาก็ใจ๊ทับศัพท์กั๋นไปเลยว่าวัย วัยหรือว่าวยะ แปลว่าเสื่อมไป บางทีเปิ้นก็แป๋งรูปศัพท์เป๋นพยะ พยะในกำตี้เฮาใจ๊กั๋นทั่วไปก็คือพยาบาล ศรัทธาญาติโยม บ่ว่าจะเป๋นโรงพยาบาล บ่ว่าเป๋นนางพยาบาล บ่ว่าจะเป๋นก๋านฮักษาพยาบาล อย่างนี้เป๋นต้น โรงพยาบาลก็แปลว่าโฮงฮักษาบ่หื้อได้เสื่อม นางพยาบาลก็แปลว่า นางผู้ฮักษาไว้บ่หื้อเสื่อม อันนี้เป๋นกำแป๋ตี้ตรง แต่ว่าก็ว่าเต๊อะศรัทธาญาติโยม กำบาลีตี้มาแป๋งสัญชาติมาเป๋นกำไทยนั้นเนี่ย เป๋นตี้ฮู้จักกั๋นในหมู่ของนักภาษาศาสตร์ ศรัทธาญาติโยม โดยกำปื๊นๆ ในกำไทยก็เกิดได้ฮับก๋านยกย่องนับถือมีหน้ามีต๋า กำว่าวยะ เฮาก็เอามาใจ๊ในกำโก้เก๋นะ ว่ากั๋นว่าลูกคนนั้นลูกคนนี้ เวลาเฮาใหญ่ขึ้นมาก็ว่าเจริญวัย เนี่ย ตี้จริงนั่นคือความเสื่อม เพราะว่าวัยคือวยะ วยะนี่แปลว่าแก่ แปลว่าวัย แปลว่าเสื่อม นะ แต่เฮาก็เอามาอู้กั๋น แป๋งเป๋นกำไทย อู้กั๋นจ๋นรื่นหูว่าเจริญวัย เจริญอายุ ตี้จริงกำว่าวยะ แปลว่าแก่ แปลว่าเสื่อมไป ก็ถูกต้อง เฮาตังหลายแก่ไปทุกวัน เสื่อมไปทุกวัน ฉะนั้นก็บ่ควรตี้จะมัวเมาในวัย วัยหรือว่าวยะ แปลว่าความเสื่อม เฮาจะไปมัวเมากับความเสื่อมเหล่านี้ สังขารร่างกายต๋นนี้นะ เต้าอั้นก็ยังบ่ปอ ศรัทธาญาติโยม บางครั้งบางทีก็ถือว่าเป๋นกำสูงไปเหีย ผู้รากมากดีเปิ้นอู้กั๋นเนาะ เจริญวัย แต่ถ้าเป๋นลูกจาวบ้านธรรมดา กำนี้ไปใจ๊ก็ถูกหาว่าอาจเอื้อมไปอะ นี่ ศรัทธาญาติโยม ความจริงแล้วนี่ กำว่าวัยนี่ แปลว่าเสื่อม นะ ศรัทธาญาติโยม เจริญแปลว่านัก เอามารวมกั๋น เจริญวัย ก็แปลว่า เสื่อมนัก กำว่าเจริญนี่แปลว่านักขึ้นน่ะ แล้วก็กำว่าวยะ หรือว่าวยะนี่แปลว่าเสื่อมอะ ถ้าเฮาจะอู้รวมกั๋นว่า เจริญวัย ก็แปลว่าเสื่อมนักไป นักขึ้นไป นี่ อู้เถิงรากศัพท์กำแป๋ ถ้าจะแป๋กั๋นเถิงแก่นแล้วเนี่ย ศรัทธาญาติโยม กำว่าเจริญวัยนี่ก็แปลว่า เสื่อมนักขึ้นไป เสื่อมนักไปเรื่อยๆ เนี่ย ศรัทธาญาติโยมตังหลาย นอกจากเฮาจะมีวยะหรือว่าวัยตี้เสื่อมไปทุกวัน แก่ไปทุกวัน ก็ต้องมีพยาธิ นะ พยาธิหรือว่าพยาธิ พยาธิในความหมายตี้จะอู้นี่ ก็ คือโรคภัยไข้เจ็บนั่นเอง บ่ใจ้พยาธิปากขอ พยาธิตั๋วตืด อันนั้นก็พยาธิก็ถูก ตั๋วพยาธิอันนั้นถูก แต่ว่าพยาธิหรือว่าพยาธิในตี้นี้หมายเถิงความเสื่อมของร่างก๋ายเฮาเหมือนกั๋นนะ คือต๋ามธรรมดาของร่างก๋ายของคนเฮานี่ ศรัทธาญาติโยม มันเสื่อมก็ มันก็ต้องลุไปอะนะ มันเสื่อมของมันไปเรื่อยๆ ตั้งแต่เกิดมันก็เสื่อมไป เสื่อมไป เนาะ เสื่อมต่อไป อย่างนี้เปิ้นฮ้องว่าวยะ หรือว่าพยะ ในกำตี้อธิบายไว้เบื้องต้นว่า วยะ หรือว่าวัยนี่แป๋ว่าเสื่อม พยะ หรือว่าโรงพยาบาล หรือว่าคุณพยาบาล พยะ พยาบาลเนี่ย แป๋ว่าทำบ่หื้อเสื่อม เนี่ยจะได้บ่หื้อเสื่อม นี่ ทีนี้ขณะตี้มันเสื่อมอยู่ต๋ามปกติของมันอย่างนั้น ถ้ามันเกิดกระทบอะหยังเข้า อย่างกระทบกับความหนาวจัด อย่างแหมบ่กี่วันไปตังหน้า ถ้า 2-3 วันอย่างพยากรณ์อากาศเปิ้นว่าแต๊ว่า บ้านเฮา เมืองไทยเฮา เข้าสู่ฤดูหนาวแล้วเน่อ อี้นะ ก่อนเดือนนี้หรือหลังเดือนนี้ไป อากาศจะหนาวไปติ๊กๆ อี้นะ กระทบกับความหนาวจัด หรือบางอันก็น้ำเป๋นพิษ อาหารเป๋นพิษ มันก็จะเสื่อมลงอย่างรวดเร็ว ก็ผิดปกติ อาก๋านตี้มันเกิดนะ มันก็เสื่อมใหญ่ขึ้น ผิดปกติอย่างนี้เปิ้นฮ้องว่าพยาธิ หรือว่าวยาธิ นะ ใจ๊อย่างบาลีเปิ้นก็ว่าเป๋นพยาธิ โอ้ บ่เป๋นพยาธิพยำหยังอะ นี่นะ อันนี้กำว่าพยาธิในตี้นี้คือรวมเถิงความเสื่อมของร่างก๋าย ความเจ็บไข้ได้ป่วย อันนี้เป๋นมูลศัพท์ มูลฮากอันเดียวกั๋น อันเดียวกั๋นกับวยะ หรือว่าวัย หรือว่าพยะ กำว่าพยาธินั่นน่ะ แปลเอาว่าตั๋วพยาธิ ตั๋วพยาธิ พยาธิตี้เฮาสวดกั๋นน่ะ ชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง โสกะปริเทวะทุกขะโทมนัสสุปายาสาปิทุกขา เนี่ย ความเกิดเป๋นทุกข์ ความแก่เป๋นทุกข์ ความชราเป๋นทุกข์ ก๋านเจ็บไข้ได้ป่วยตังหลาย นะ ชาติปิทุกขา นะ มรณัมปิทุกขัง คือมันเสื่อมไป นะ ตั๋วพยาธิหรือว่าพยาธิ แปลว่าผู้ทำหื้อเสื่อม นี่ คือมาเพิ่มหื้อมันเสื่อมได้ไวขึ้น ตางคุณหมอ ตางแพทย์ เปิ้นฮ้องผู้ตี้ทำหื้อเสื่อมนี้ว่าตั๋วพยาธิ นะ หมายเถิงตั๋วเชื้อโรคชนิดนึ่งตี้เข้ามาสู่ร่างก๋ายคนสัตว์ กำว่าพยาธินี่ก็เป๋นตี้ฮู้จักกั๋น ว่าตั๋วพยาธิ นะ เมื่อเฮามีพยาธิ เฮาก็ต้องกิ๋นยาถ่าย แต่ในพยาธิตั๋วนี้ ตี้นำมาอู้ในวันนี้ คือความเจ็บไข้ นะ เวลาร่างก๋ายมันเสื่อมของมันไปเรื่อยๆๆ นี่นะ อย่างชนิดว่าก้อยเป๋นก้อยไป อี้นะ อย่างตี้เฮาบ่ฮู้สึก อย่างบ่าเดี่ยวนี้เฮาก็เสื่อมไป วันตี้ 10 พฤศจิกา ก็เริ่มต้นตั้งแต่เตี้ยงคืนตี๋ 1 บ่าเดี่ยวนี้เฮาก็เสื่อมมาอยู่ 5 ชั่วโมงละ เนาะ เข้าสู่วันใหม่ก็เริ่มนับตั้งแต่ตะคืนมาตี๋ 1 หนึ่ง สอง สาม สี่ ห้า เฮาก็เสื่อมมาจะได้ 5 ชั่วโมงเกิ่ง ก็ได้ 6 โมง เฮาก็เสื่อมไปกำน้อยกำน้อยอะ แล้วในตี้สุด หมดเดือนพฤศจิกายน เฮาก็จะเสื่อมไปทั้งหมด 30 วัน และเฮาก็จะเหลือเวลาในเดือนธันวาคมนี้แถมเพียง 31 วันเนี่ย เมื่อจบวันตี้ 31 ธันวาคม ก็หมายความว่าปี๋ 2564 ก็จากเฮาไป พร้อมกับเอาอายุสังขารเฮา ความเฒ่าชราตี้มอบหยิบยื่นมาหื้อเฮา 365 วันผ่านไป ถามว่าเฮาขาดทุนหรือว่าเฮาได้กำไร ถ้าแต่ละวันประเมินตั๋วเองว่า เออ จิตใจ๋เฮาดีตลอด เฮาก็ได้กำไร แต่ว่าถ้าตื่นเจ๊ามา จิตใจ๋ขุ่นมัว บางทีก็จิตใจ๋ฟุ้งซ่าน ก็แปลว่าวันนั้นทั้งวันน่ะ ปู๊ดตื่นไปเลย บางทีทำดีมาตั้งแต่ต้น เออ ไปลุเนี่ย อันนี้ก็แสดงว่าขาดทุนไปวัน ฉะนั้นญาติโยมหื้อประเมินตั๋วเองทุกวัน เหมือนเวลาตี้ผ่านไปตลอดทุกวินาที เวลาร่างก๋ายของเฮาเสื่อมไปคนเดียว ก้อยเป๋นก้อยไป อย่างตี้เฮาบ่ฮู้สึก หลับมันก็เสื่อม ตื่นมันก็เสื่อม บางทีเฮายังใจ๋ดีด้วยซ้ำว่าตั๋วเองได้เจริญวัยใหญ่ขึ้นมา โอ้ เจริญอายุเนาะ เจริญวัยเนาะ เนี่ย ท่านผู้ฟัง ความจริงก๋านเจริญวัยต๋ามธรรมดา ก็คือก๋านเดินไปวัดนั่นน่ะ แต่ต๋อนตี้มันเสื่อมใหญ่ตี้สุด เสื่อมอย่างตี้เฮาบ่ได้ตั้งตั๋ว ฮ้องว่าพยาธินั่นน่ะ นะ บ่ใจ้เดินไปนะ แต่เป๋นก๋านล่นไป คนตี้มีพยาธินักๆ นะ ก็มีหวังไปเถิงวัดได้โวยเป๋นพิเศษ กำว่าไปวัดโวยนี่ในตางภาคกลาง เปิ้นเอาไปไว้ศาลานะ แต่บ้านเฮานี่บ่นิยมกั๋นเนาะ ศรัทธาญาติโยม บ้านเฮาก็ปะลากเข้าไปเหี่ยวปู๊นน่ะ แต่ตางภาคกลางนี่เปิ้นว่า เถิงเวลาใก้ตี้จะได้ไปวัดแล้ว คือนั่นคือก๋านไปสวดตี้ศาลาวัด ไปสวดศพตี้ศาลาในวัดนั่นเอง นะ เดินไปวัด เข้าไปวัด เนี่ย ศรัทธาญาติโยม ทำไมเป๋นจาใดเถิงบ่ไปต๋อนเป๋น เป๋นจาใดเถิงต้องไปต๋อนต๋าย เนี่ยนะ ตางใต้เปิ้นจึงว่ากั๋นตี้ ไปวัดต๋อนเป๋นดีกว่าไปวัดต๋อนต๋าย เนี่ย ไปมีความหมายหยัง เถิงต๋อนนั้น พระสวดก็บ่ได้ยิน พระเตสน์ก็บ่ได้ยิน จะไปกราบไปเกณฑ์ก็เยียะคนเดียวบ่ได้ แม้กระทั่งข้าวป๋าอาหารตี้ยองบนหลังล่อง จะอร่อยจาใด จะแปงจาใด จะลำจาใด ก็บ่มีสิทธิ์ตี้จะกิ๋นได้เอง นะ ศรัทธาญาติโยม อันนี้ ก่อนตี้เฮาจะไปเถิงจุดนั้นเนี่ย เฮาต้องเข้าใจ๋ว่าร่างก๋ายของเฮานั้นมันเสื่อมไปทุกวันอะ เถิงวันนี้มันก้อยๆ เสื่อม ตื่นขึ้นมามันเสื่อมไปทุกวันอะ เหมือนรถอะ เฮาใจ๊มันตึงวันตึงวัน แล้ววันใดมันจะลุบ่ฮู้ ถ้าวันใดมันสตาร์ทแอ๊ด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  คาแล็ก คาแล็ก วิ่งบ่ได้ บ่สามารถจะสนองตอบต่อความต้องก๋านของเฮาได้ ร่างก๋ายเฮาเองก็เหมือนกั๋น บ่วันใดก็วันนึ่งอะ เฮาก็ต้องหมดแฮงไป เฮาต้องอ่อนล้าไป เฮาก็บ่าแฮง เฮาก็คงจะบ่เหมือนเดิม นี่ อันนี้คือตั๋วพยาธิ คือพยาธิโรคภัยไข้เจ็บตี้เข้ามาสู่ร่างก๋ายทุกคน แม้แต่ต๋นตั๋วผู้ตี้อู้อยู่นี้ก็ต๋าม ต่อมาก็มาอู้เถิงเรื่องโรคนี่ผ่อ โรคะ โรคา หรือว่าโรค แปลว่าผู้เสียดแทง ก็คือตั๋วโรคนี่เป๋นตั๋วแสดง เป๋นตั๋วอาก๋านของพยาธินั่นน่ะ ตั๋วพยาธินี่ เมื่อมันเกิดขึ้นตี้ไหน มันก็จะต้องเอาหมู่มันไปตวย คือเอาโรคมันมาตวย คืออาก๋านเสียดแทง ตี้เฮาฮ้องว่าเจ็บ อย่างว่าเจ็บหู เจ็บต๋า เจ็บหลัง เจ็บแอว อันนี้ อาก๋านอย่างนี้เปิ้นฮ้องว่าโรคะ หรือว่าโรค ถ้ามาเถิงขั้นนี้ก็ฮ้อนเถิงหมอแล้วเน่อ ผิดปกติก็ต้องไปหาหมดหาหมอ ต้องปรึกษาคุณหมอ ต้องเข้าโฮงยาเนี่ย ฝ่ายหมอเปิ้นก็มีจื้อต่างๆ ไว้ แล้วแต่อาก๋านว่าอาก๋านเป๋นอย่างใดนะ ก็ฮ้องโรคนั้นโรคนี้ เป๋นจื้อไทยๆ ก็ว่าโรคปวดหัว โรคไข้ โรคหวัด โรคโควิด ก็มีโรคสะปะนะ โรคกระเพาะ โรคไต โรคเบาหวาน โรคความดัน โรคมะเร็ง โรค โอ้ มีหลายๆ โรคนะ จื้อฝรั่งก็มี จื้อฝรั่งก็มี จื้อไมเกรน นี่เหรอ จื้อโรคไมเกรน โรคแคนเซอร์ โรคนิวโมเนีย โรคอะหยังต่างๆ หมู่นี้ ตึงโรคจื้อไทย ตึงโรคจื้อฝรั่ง หมู่นี้ต้านตังหลาย ถ้าใผใค่ฮู้รายละเอียดก็ลอง ก็สมมุติเฮาไปเป๋นหมอ หรือบ่อั้นเฮาลองนั่งฟังเวลาหมอเปิ้นวินิจฉัยคนไข้เข้ามา แต่ละคนละคนเปิ้นก็จะตรวจดู อาก๋านเบาๆ หน้อยก็เอาจัดยาไปต๋ามอาก๋าน หนักหน้อยก็มาวิเคราะห์มาผ่อ เถิงขั้นตี้จะต้องเจาะเลือดกา ตรวจปัสสาวะ ตรวจอะหยังสะปะ เนี่ย ก็จึงมีออกมาเรื่อยๆ นะ ท่านผู้ฟังญาติโยม ตกลงว่า วยพยาธิโรคะมรณะนี่เป๋นหมู่เดียวกั๋น ถ้าเฮาจะเปรียบเทียบหื้อเข้าใจ๋ง่ายๆ ต๋ามธรรมดาน้ำแข็งเนี่ย ตี้สุดของมันก็คือละลายเนาะ เนี่ย จะอยู่เมินบ่ได้ น้ำแข็ง เฮาออกจากตู้แจ้มาตั้งไว้ เฮาลองไปกาดไปหยังมาสักหน้อย ชั่วโมง ชั่วโมงป๋าย ละลายก๋ายเป๋นน้ำหมด น้ำแข็งก็เริ่มละลายตั้งแต่ต๋อนไหน ต๋อนตี้เริ่มตั้งแต่เอาออกจากตู้แจ้ ออกจากโรงงานน้ำแข็งนะ ต๋อนไปอยู่ตี้ก๋านขนส่งก็ย้อยสุดตาง ก๋านขายส่ง ไปอยู่ร้านไอติม ไปอยู่ร้านน้ำแข็ง น้ำแข็งตี้เปิ้นเอามาขูดมานีดน้ำแข็งเต็ก เอาไปร้านก๊าน้ำแข็งโม่ น้ำแข็งหลอด น้ำแข็งก้อน น้ำแข็งมือ ละลายไปก็ไปสู่สวนลำไย ไปสู่ต้งสู่นา เนี่ย ท่านผู้ฟังญาติโยม ว่าตี้จริงนี่ ถ้าเฮาผ่อกั๋นหื้อดี น้ำแข็งกู้ก้อนนี่มันเริ่มละลายของมันตั้งแต่มันเกิดเป๋นก้อนน้ำแข็ง บ่ากองมันออกมาเป๋นน้ำแข็ง มันก็เริ่มละลาย ผ่านประตู๋โฮงงานออกมาก็ไหม้ก็ละลาย เขาใส่กระสอบเข้าไป ยกใส่รถเข็น ก็ไหม้ก็ละลาย ก่ำลังเดินทางไปส่งร้านค้าต่างๆ ร้านใหญ่ร้านน้อย มันก็ไหม้ละลาย จากก๋านขายส่งก็มาขายปลีกย่อย มาร้านกาแฟ กาแฟเย็น ร้านชาเย็น มาใส่แก้วน้ำกิ๋นอาหารต๋ามสั่ง ถ้าอู้อย่างรวดเดียวเลย เบ็ดเสร็จ บ่ต้องไปเยิ่นเย้อ บ่ต้องไปยืดยาว ก็เป๋นอันว่ามันละลายของมันอย่างนั้น ทุกวินาที เนี่ย ท่านผู้ฟัง แม้แต่ว่าเฮาเอาไปใส่ในกระติกน้ำแข็ง มันก็ไหม้ก็ละลาย เพียงแต่ว่ากระติกนั้นได้จ้วยหื้อมันไหม้จ๊า ละลายจ๊าไปหน้อย แตนตี้จะเอาไว้ตังนอกหมดไปชั่วโมง มันก็ยื้อไป ยืดไปแหมชั่วโมง หรือว่าเกิ่งชั่วโมง เถิงจะหมดจะเสี้ยง อาก๋านตี้มันไหม้ละลายอยู่อย่างนี้ ถ้าเป๋นอาก๋านของคนนี่เปิ้นฮ้องวัยเนี่ย คือวัยะ คือความเสื่อมนี้เหมือนเดียวกั๋นนะ ทีนี้ต๋อนน้ำแข็งโดนเอาเกลียว เปิ้นมีขอลอ ขอเกาะออกมา ขอเกาะออกมา เปิ้นก็จะมีเลื่อยตัด ตัดน้ำแข็งโม่ แล้วก็เอามาลงรางน้ำไป ไหลไปนะ มันก็จะละลายนักขึ้น ยิ่งเอามาแจ้ลงตั๋วน้ำตวยนะ อย่างเขาเล่นน้ำปี๋ใหม่นะ มันซ้ำไหม้โวย เอาไปโม่เป๋นก้อนน้อยๆ ละเอียดก็ มันก็ไหม้โวย เทียบกับอาก๋านของคน ก็มาตรงกับกำว่าพยาธิ หรือว่าพยาธิเนี่ย คือมีผู้ทำหื้อละลายซ้ำเข้าไปแถม นะ ท่านผู้ฟังญาติโยม ต๋อนตี้เฮาสั่งกิ๋นชาเย็นกา โอเลี้ยงกาอี้เนาะ คนตี้ พนักงานตี้ก่ำลังแป๋ง เจ้าของร้านเปิ้นก็จะเอาน้ำแข็งมาใส่ถุงบุบบุบ แต่ก่อนนะ อู้เถิงแต่ก่อนนะ แต่บ่าเดี่ยวนี้มีน้ำแข็งหลอดน้อยๆ เปิ้นโม่มาเรียบร้อย แต่อู้เถิงแต่ก่อน แต่ก่อนน่ะ สมัยตี้บ่มีน้ำแข็งหลอดน้อยอะ เปิ้นก็เอาน้ำแข็งมือเนี่ย ใส่ถุงแล้วก็บุบบุบ บ่ม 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 แตกเรียบร้อย เป๋นก้อนน้อยๆ แล้วเปิ้นก็จะเอาใส่ถุงโอเลี้ยง แน่ ต๋อนตี้ตุ๊บ เนี่ย ต๋อนตี้ตุ๊บน้ำแข็งเนี่ย ถ้าจะเทียบกับอาก๋านของคนเฮาก็คือตั๋วโรคะนั่นเอง คือความเสียดแทง อยู่สภาพเดิมบ่ได้ นี่ เอาน้ำแข็งมาเทียบกับชีวิตคนเนาะ เหมือนน้ำค้างบนยอดหญ้า ญาติโยมตื่นเจ๊านี่จะหัน ถ้าตื่นขวายนี่จะหมดสิทธิ์ น้ำค้างตี้ค้างบนยอดหญ้า หรือบ่าอั้นก็เต๋มหมู่ต้นไม้ตี้มีสายใยก๋ำปุ้ง ก็จะมีน้ำค้างติดไว้หั้น เจ๊าๆ นี่ก็หยดน้ำค้างนี่ก็ต้องแสงตะวันระยิบระยับเนาะ ขวายมาแถมหน้อยก็เหือดแห้งไป ชีวิตคนเฮาก็เหมือนเดียวกั๋น เหมือนน้ำค้างบนยอดหญ้า มนุษย์เฮานี้ญาติโยม ลงได้เกิดมาแล้ว มันก็จะต้องเข้ามาสู่วัฏจักรวังวนเหล่านี้ทุกคนนะ เฮาเกิดมาเปื้อต๋ายเหรอ ขอโต้ษนะ บ่ใจ้เกิดมาเปื้อจะอมตะสักคน บ่มีอะหยังตี้จะทำหื้อมีชีวิตเป๋นอมตะ แล้วก็อยู่อย่างนิรันดร์ อยู่อย่างบ่เสื่อม อยู่อย่างบ่เจ็บ อยู่อย่างบ่ไข้ อยู่อย่างบ่เป๋นหยังใดเลยนี่ บ่มี คือบ่อย่างใดก็อย่างนึ่งอะ มีตางเดียวเต้าอั้น ตี้เฮาจะต้องผ่าน นั้นคือตางแก่ ก็ว่าใผมีตางจะแก่ ทุกคนก็ต้องมีตางแก่ เฮาก็ต้องเดินตางเส้นตางนี้ จะเดินตางไปเส้นตางอื่นบ่ได้ หรือจะเลี่ยงจะอ้อมไปอย่างใดอย่างใด มันก็จะต้องแก่ นี่เนาะ ท่านผู้ฟัง เอาอู้ง่ายๆ เป๋นว่า กู้คนนี่หายใจ๋กู้คนอี้นะ เมื่อหายใจ๋กู้คน ทุกคนมีลมหายใจ๋ทุกคน เฮาก็ก่ำลังแก่เนี่ย ผู้ตี้อู้อยู่นี้หายใจ๋ก็ก่ำลังแก่ ตราบใดตี้หายใจ๋ ถ้าบ่ใค่แก่ก็หยุดหายใจ๋ ก็ตึกอั้นนะ บางคนก็หยุดตั้งแต่อายุ 10 ป๋าย ก็คือบ่แก่ละ ก็หยุดตั้งอั้น 20 ป๋าย 30 ป๋าย ก็แล้วแต่ คนตี้ก่ำลังฟังอยู่นี้ก็ก่ำลังแก่นี่นะ เดี๋ยวนี้ แต่กี้เฮาสวัสดี 6 โมง 5 โมง บ่าเดี่ยวนี้เฮาก็แก่ไป 40 กว่านาที ก็เดี๋ยวก็จะผ่านช่วงเวลาตี 5 ไป ก็เดี๋ยวก็จะ 6 โมงอี้เนาะ ญาติโยมตังหลาย คนตี้บ่กั๋วแก่เลยนี่ก็ก่ำลังแก่เหมือนกั๋น คนตี้กั๋วแก่ก็แก่ คนตี้บ่กั๋วก็แก่ แน่ คนตี้เป๋นตุ๊กข์เป๋นฮ้อนเพราะกั๋วแก่ก็ก่ำลังแก่ นะ แม้แต่คนตี้ก่ำลังหาอุบายตี้จะปกปิดความแก่ ปิดบังความแก่ ก็ก่ำลังแก่เนาะ ถ้าจะปกปิดอย่างใดก็จ้าง จะปิดบังอย่างใดก็จ้าง ตี้สุดมาก็ต้องแก่นะ ฉะนั้นญาติโยม เพราะหยัง เพราะเรื่องแก่นี่เป๋นเรื่องธรรมดาของโลก เนี่ย บ่ใจ้ปรากฏการณ์แปลกประหลาดอะหยังอะ คนตึงหมดแผ่นดินนี่ก่ำลังแก่ตวยกั๋น บ่มีใผได้เปรียบเสียเปรียบเปรียบก่อกั๋น บ่ว่าคนสูงคนต่ำ คนอ้วนคนผอม ในตี้สุดก็ไปจุดเดียวกั๋น เอ้า อู้มาเถิงต๋อนนี้ก็เวลาบ่าเดี่ยวนี้ 5 โมง 45 นาที เอาไว้เต้าอี้ก่อนเนาะ ท่านผู้ฟังญาติโยม มาข่าวสารงานบุญเหียน้อยก่อนนะ ญาติโยมท่านตังหลาย แต่กี้รายก๋านก่อนหน้าแต่กี้ ถ้าคนตื่นเจ๊า ถ้าคนตื่นตี 3 เกิ่งตี 4 กะ แต่กี้นี้รายก๋าน ท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม กฐินเปิ้นมีวันตี้ 13 ก็คือวันพูกวันฮืนนี่วันเสาร์ แต่เป๋นเมืองงาย ญาติโยมว่างก็เจริญปอนเนาะ ไปร่วมกฐินตี้วัดสันมณหริการาม วันตี้ 13 วันเสาร์ ส่วนตี้ป่าตังเจริญนี่ก็เมื่อตอนนะ กิ๋นข้าวตอนแล้วก็ออกบ้านมาเนาะ บ่ายโมงเกิ่งนะ บ่าเดี่ยวเปิ้นตึงบ่หื้อรวมกั๋น เปิ้นตึงบ่หื้อกิ๋นข้าวอะหยังกั๋น เฮาก็เรียบร้อยลุกบ้านเฮามา ง่ายดี บ่ใจ้ว่ากั๋วได้เลี้ยงข้าวเนาะ ตี้วัดก็มี แป๋งข้าวกล่องหื้อ จะมานั่งโต๊ะนั่งหยังแบบเก่านั้นก็ มันก็อันตรายเนาะ เฮาก็เข้าใจ๋อยู่ แจกข้าวกล่องแล้วเฮาไปสูนกิ๋นกับเปิ้น แล้วมันก็ใผเป๋นใผก็บ่ฮู้ ถ้าจะมากิ๋นตี้วัดนี่ก็ได้ ยินดีต้อนรับทุกคน บ่ได้ว่า เปิ้นบ่บอกหื้อเฮาฮู้ ก็แป๋ว่าบอกในตี้นี่ไปเลย บ่จ๋ำเป๋นจะต้องโทรบอกคนนั้นคนนี้ อาตมาน่ะ เปิ้นได้ยินเปิ้นก็มา ก็แล้วแต่หน้าบุญเนาะ บ่ได้ไปว่าจะต้องบอกเจาะจงเอ่ยจื้อคนนั้นมาเน่อ คนนี้ โอ้ จะมาหื้อเอ่ยจื้อว่าคนนั้นคนนี้นี่บ่เอ่ยอะ ต๋ามหน้าบุญ แล้วแต่เน่อ เนาะ แล้วแต่หน้าบุญ แล้วก็วันตี้ 14 นี่ก็ตี้วัดม่อนห้วยแก้ว อันนี้เปิ้นจะจุลกฐิน จุลกฐินก็คือวันเดียวเสร็จ เปิ้นจะเริ่มตอผ้าตั้งแต่วันตี้ 13 เมื่อคืนนั้นเลย แล้วก็ 24 ชั่วโมง หมายความว่าสัก 5 โมงแลง ก็เริ่มละ เริ่มเก็บฝ้ายเก็บหยัง เสร็จเรียบร้อยก็ตอคืนฮุ่ง ก็แล้วก็ประมาณบ่ายโมง คือบ่เกินบ่เลยเวลาแถม สมมุติว่าเริ่ม 5 โมงก็บ่เกิน 5 โมงแลงของแถมวัน แต่ว่าเปิ้นคงจะแล้วก่อน จะบ่ดีก็สักเตี้ยงวันนี่ก็น่าจะแล้วละ เตี้ยงวันของวันตี้ 14 คงจะก่อนนะ เตี้ยงวัน อันนี้วันตี้ 14 นี่เปิ้นจะตอดกฐิน จุลกฐิน ตี้วัดม่อนห้วยแก้ว ช่วงเจ๊านั้นก็เปิ้นจะยกฉัตรตี้ซุ้มประตู๋ก่อนเนาะ ซุ้มประตู๋วิหาร ช่วงเมื่องาย ยกฉัตรซุ้มประตู๋เรียบร้อยแล้วก็กิ๋นข้าวตอน แล้วก็ได้ตอนตอดผ้ากฐินตี้วัดม่อนห้วยแก้ว อันนี้ก็แจ้งหื้อทราบ แต่วัดอื่นก็มีปะเลอะนะ อาตมาก็บ่มีข้อมูลในมือนะ อย่างวัดน้ำเพ้อพระเนี่ย เปิ้นก็วันตี้ 19 ซึ่งเป๋นวันสุดท้ายของกฐินพอดี 19 พฤศจิกายน วัดน้ำเพ้อพระ อำเภอบ้านโฮ่ง จังหวัดลำปูน กฐินสามัคคีสมทบสร้างเจดีย์ 12 ราศี ตี้วัดน้ำเพ้อพระบ้านโฮ่ง วัดอื่นก็มี แต่ว่าบ่ได้มีข้อมูล ฟังต้านชัยวัฒน์เนาะ ฟังตุ๊ลุงยอง เปิ้นมีข้อมูลนักนะ ต่อไปนี่ก็เดือนหน้าปู้น เดือนหน้าวันตี้ 8 9 10 11 นะ เดือนธันวาคมนี่ก็ขอเจิญจวนญาติโยมเขา เปิ้นจะเข้ากรรมลุกขมูลตี้ม่อนพระศรีสองเมือง เมื่อวี่เมื่อวันก็หาโอกาสเวลาใดวันใดไปก็ได้ ไปช่วงเจ๊าก็ได้ ไปช่วงตอนก็ได้ ไปบรรจุพระในโอ่งในไห เปิ้นจะเอาบรรจุไว้ในเจดีย์ศรีสองเมืองสามองค์ตวยกั๋น แล้ววันตี้ 12 นั่นก็เป๋นวันบรรจุ ถ้าเฮาบ่ใค่ไปวุ่นวายกับคนหลายในวันตี้ 12 เฮาก็ทยอยไป ทยอยไปตั้งแต่วันตี้ 8 ธันวาปู้นนะ 8 ธันวาปู้น บ่ใจ้วันนี้วันพูกเตื้อ เดือนธันวาคมปู้นก่อน ธันวาคมคือเดือนหน้า เอ้า 0998366322 ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาอู้จ๋าสนทนากั๋นได้เนาะ แจ้งผลก๋านฮับฟัง อู้จ๋าสนทนากั๋น ตี้ห้วยตองสักนี่ก็วันพูกก็น่าจะดีอะ เนี่ย พอช่างเช็คตะวาฮู้สาเหตุละเนาะ เครื่องส่งบ่เสีย สายอากาศบ่เป๋นหยัง เป๋นต๋ามหม้อไฟ หม้อไฟบางทีไฟมันกระชาก ไฟมันเกิน แล้วก็หม้อเอาบ่แป๊ เจริญปอน ไหว้สาเจ้า อ้าว ว่าจะใด แม่บัวเขียว พี่ว่าในฝนตกของพี่ว่า ไม่ตกเลย โอ้ ด้วยเลยตก ตกอะ เจ้า ตกเมื่อใด เออ วัน โมทนาเน่อ เจ้า อู้กั๋นคนน้อย คนน้อย เวลาแถม 10 นาที เจริญปอน โอ้ น้องเบลกา ครับ โอ้ น้องเบลครับ ฟังคลื่นหยังนี่ 104 นะครับ โอ้ 104 เปิ้นยังฮับอยู่กา ครับ อ๋อ 104 เปิ้นถ่ายอยู่ครับ ถ้าเปิ้นฮับอยู่ก็จะข่าวงานหื้อเปิ้น 9 มกราเน่อ ครับ 9 มกรา ครับ เออ 9 มกราตี้วัดฝายหินเน่อ น้องเบล ครับ ไหว้สาครับผม จะลงกระดานไว้เหีย นัดหมายไว้ก่อน 9 มกรา เปิ้นจะทำบุญสถานีตี้ 104.5 อันนี้ก็แจ้งโดยโยมพิสมัย โยมพิสมัยกับคณะกรรมการเปิ้นจะตั้งก๋องบุญ ลวดทำบุญ เปิดห้องเปิดหยัง แป๋งห้องใหม่ตี้ 104 เจริญปอน ไหว้สาเจ้า ท่านพระครู อ้าว บ้านบวกเมืองลี้ เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดี อยู่ดีมีสุขเน่อ เอาคนน้อย คนน้อยเน่อ ใจ๋ก็ใค่อู้เมินนั่นน่ะ แต่ว่าเวลามันจ๋ำกัด เอาคนน้อย คนน้อย เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีธร อยู่เมืองฝาง เจ้า หนองบัว ชัยปราการ แล้วก็ชัดเจนดีนะแม่ อยู่ดีมีสุข อ้าว เอาคนน้อยหื้อฮู้ว่าฟังอยู่ เอ๊ะ ก็ดีใจ๋ละ บ้านไหนตังใด สายต่อไป 0998366322 วันนี้วันปุ๊ด อ๋อ ตี้ 104 รายก๋านวัดหนองเงือกมีกั๋นวันนี้ ท่านอนาลัย แล้วบึดก็ฟังอาตมาเน่อ บึดเมื่อคืนนะ บึดวันปุ๊ดเมื่อคืน เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โยมแม่ฟังอยู่เน่อ แจ่งหัวลินเมืองฝาง แจ่งหัวลินเมืองฝาง อนุโมทนาเน่อ ฝางนี่ฝนตก แต่ว่าวันนี้เปิ้นก็เลยเปิดขวายไปหน่อย เออ ฟ้าฮ้องฝนตกหนัก มหานครฝาง เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ คุณหน่อย คุณหน่อย เจ้า ไหว้สาเจ้า 103 ก็แม่น้อยนี่ถ้าจะฟังแดนดิน ห้วยตองสักก็ จ๊าสุดก็วันพูกนี่นะ เวยสุดก็มะแลงนี่อีเนาะ เออ ตี้ 98.75 แล้วก็จ้วยกั๋นเน่อ จ้วยกั๋นนะ ป๋ายปี๋ปู๊น เข้ากรรมแล้วก่อน เจริญปอน ไหว้สาเจ้า มันตี้บ้านโป่งหนองนะเจ้า โป่งหนองอยู่ดีมีสุข อันนี้เฉพาะตี้แฟนรายก๋านห้วยตองสัก 98.75 อย่าไปละหื้อกั๋น ก็ได้ปิดตลอดกาลละกั๋นเนี่ย นะ เฉพาะตี้นี่ เออ 0998366322 เอา มีเข้ามาจะอู้จ๋าสนทนากั๋นก็ขอเจริญปอน แหม บ่เถิง 10 นาที เหลือแหม 8 นาที 5 โมง 54 53 เจริญปอน ครับผม ท่านพระครูครับ ขอถามนิดหน่อยเนาะ ห้วยหญ้าไซ เวลามีแล้วป่อ หมดเวลาแล้ว เอาคนน้อย ก้อยวันพูกเนาะ วันพูกก้อยโทรมา ถามปัญหาก็ดี ก่อนก็ดีนี่ ผ่อเวลาเหียก่อนเนาะ เอา เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจารย์ ป้อบุญธรรมบ้านโป่งหนอง เอา สายต่อไป อีก 5 นาที ตี้ 104 ปู๊นก็ได้ฟังพร้อมกั๋น วันนี้คงจะเป๋นหลวงพ่อพระครูวิสิฐศิลาภรณ์ วันพุธ ทุกวันพุธเนาะ 0998366322 มีก็เข้ามาสนทนากั๋น อู้จ๋าแจ้งผลก๋านฮับฟัง ชัดกาบ่ชัดกาอี้นะ ญาติโยมท่านตังหลาย ตี้เมืองฝางปู๊นนี่ ตะวานี่ฝนตกจัดหนักว่ะ เปิ้นว่านะ เวียงป่าเป้าก็ตกจัดหนักเหรอ รับสาย เจริญปอน ครับ ขออนุญาตสักนาทีนะครับเนาะ เออ นาทีมันได้ละ อยู่ตี้ไหน อยู่ตำบลลี้ อำเภอลี้ จังหวัดลำพูนครับ เออ นาทีมันได้ละ เผื่อคนอื่นเน่อ ขอปรึกษา ขออัน ปรับทุกข์คำว่าขอ เอาหลังไมค์เน่อ เอาหลังไมค์เนาะ ก้อยโทรหลังไมค์ ออกรายก๋านแล้วก้อยโทรมาเน่อ ทางโลกเข้าสู่ทางธรรมนี่ ผมแนะนำว่าผมไปอยู่ที่ไหนครับ เจริญปอน สายต่อไป นมัสก๋านเจ้า อันนี้แม่ โยม ดาราหนองแขกเน่อ โยมว่า ฟังตึงวัน โยมว่า เจ้า โยมจะเข้าสู่ตางธรรม แล้วโยมจะเอาแค่นาทีเดียวนี่มันไปได้ไย พระพุทธเจ้าเดินทางตึง โอ้ กี่ปี๋อะ ตี้กี่ปี๋อะ ป๋ายแสนมหากัปก่อนน่ะ โอ้ พระพุทธเจ้าเปิ้นสร้างบารมีมาตึง 10 จาติ และโยมจะเอาเพียงแค่เหลือ 5 นาที จะเอาเข้าเถิงธรรมมันบ่ได้เนาะ เอาหลังไมค์เอาเนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู ฟังอยู่เน่อ จากสถานีสีคำวิดีโอ โมทนา สาธุ ถ้าเฮาจะปรับตุ๊กข์นี่เอามาหลังไมค์ บ่ขัดข้อง ยินดีฮับฟัง ถ้าจะปรับตุ๊กข์เอ้ยนะ แต่ถ้าหน้าไมค์กับ ถ้าหน้าไมค์เฮาจะมาปรับตุ๊กข์ออกหน้าไมค์ก็เหมือนเฮาไปเล่าหื้อเปิ้นฟังอะ เฮาอู้นี่ได้ยินแผวเมืองฝาง ได้ยินแผวเจียงฮาย มันก็บ่ถูก ถ้าจะปรับตุ๊กข์เรื่องตั๋วเก่าเอ้ยนะ แต่ถ้าว่าจะหื้ออู้ธรรมะ แนะนำธรรมะก็ อาตมาก็อู้ตั้งแต่ชั่วโมงแรกแล้ว บ่ได้เจาะจงคนใดคนนึ่ง อู้รวมๆ ไป แต่ถ้าส่วนตั๋วขอหลังไมค์ เจริญปอน สาธุ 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 เป๋นก๋ำลังใจ๋ทุกวันเลยเจ้า อยู่ตี้ไหน ฮะ เจ้า เจ้า ตี้ไหนก็ เจ้า ตี้ไหนก็ เออ จบข่าว จะใดก็มีเนาะ เออ อยู่ตี้ไหนแถม เอาค้างแหม 2 นาที ก็เดี๋ยวห้างเวลาหื้อหลวงพ่อเปิ้น ท่านพระครูวิสิฐศิลาภรณ์ เอาแต่อี้ก่อนบ่เนาะ ญาติโยมเนาะ เดี๋ยวโทรหาต้านพระครูปู้นเน่อ ต้านพระครูเปิ้นมีเวลานักนะ เปิ้นต่ออาตมาแหมชั่วโมงก่อน ป้อตี้อยู่ลีกตวยหยังตวยเน่อ ใค่สนทนากับเปิ้นก็โทรหาต้านพระครูวิสิทธิ์ ศิลาภรณ์หั้นนะ เมินๆ ไหนเปิ้นมาปะหมู่เฮา โทรหาต้านพระครูหั้น หื้อก๋ำลังใจ๋เปิ้นเน่อ ขอบคุณทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง